来的吊诡和尖锐。他承认后悔，绝口不提伤悲。 所以温暖却暧昧，所以似是而非，让那拒绝自己发挥。他一直给，每一次给，有几心以为，心碎也无所谓。 心给，却已冷心会那多累。哎呦 ，This is also journey， 我拉开心。这早已目视前方，从来都不回头看。这快乐步伐不在乎年华已过不半，坚定的眼神，过去的遗憾，经过的全程，路过一站又一站。 消失在他的视线，奔波的日夜，孤独的世界，能够最快把握的那就是时间，差距的极限就在毫厘之间。我睁着双眼在和黑夜对抗，内心的倔强不停地野蛮生长，像带刺的玫瑰，需要人抚慰。韩粉重要也正是它特立独行的美。如果越尖锐，灵魂越颓废，自信和自卑，好似姐妹一般如影相随。忘了吧，那些向日飞飞似是而非，买了吧，那些向你唱到伤痕累累。Everybody put your hands up right now. Inside of my head, here right now. You're trying to save me. Stop holding your breath. Let's go, let's and go. You think I'm crazy? Yeah, you think I'm crazy. 1, 2, 3, let's go. 像狂野的玫瑰。这早已目视前方，从来都不回头看。这快乐步伐不在乎那烟火已过分。脆弱的花蕊。你的眼神，过去的遗憾。 在那视线，奔波的日夜，孤独的世界，脆弱的花蕊。Heavy go y'all, heavy go y'all。嘿，这早已不是前方，从来都不回头看。这快乐步伐不在乎那烟火已过半。Tell myself to hold you myself. It's alright if you don't really yet know yourself. 好，坚定的眼神，过去的遗憾，习惯了前程，路过一站又一站，家乡的艰辛也消失在那视线，奔波的日夜，孤独的世界。The biggest battles in my mind, watch it so that my